หวัดดีค่ะ เอิ้นพาพี่น้องมายกยอเด้อจ้ะ ยกยอหลังหมู่บ้านเนี่ยนะจ้ะ บ่ไกล เนี่ยเอิ้นมาเฮ็ดโหม่งไว้ จักสิได้บ่ได้บุ ลองเบิ่งก่อนเนาะ ไปเบิ่งกันเลยเนาะจ้ะเนาะ ได้บ่ได้ก็ฝากไว้นำแหน่เด้อจ้ะ รอดเบิดเลยจ้ะ เอาไปเฮ็ดปลาแดก ปลาน้อย ต่า เต่ามากวนจ้ะ โอ้ย รอดเบิด โอ้ย รอดเบิดไหมจ้ะ โอ้ย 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 นี่จ้ะปลา อันเอิญเนาะจ้ะ เอิญมาลองยกยอเด้อจ้ะ อันได้หลายกว่านี้อยู่ดอก อันผู้เฒ่าเพิ่นมาใส่เบ็ดเนาะ เพิ่นว่าอยากกินทอด เอิญก็เลยแบ่งให้เพิ่นไป บ่ทันได้ปิดคลิปเนาะ ก็บ่เป็นหยังเนาะ ก็เหลือส่ำนี้ก็ให้พ่อแม่พี่น้องเบิ่งส่ำนี้ไปเนาะ ถ้าจั่งใดคลิปนี้เอิญก็สิเอาไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ พาพี่น้องมาลองยกยอ อันหม่องที่เอิญเฮ็ดไว้จ้ะ ลองเบิ่งว่าเพิ่นสิได้บ่ได้เนาะ เพิ่นก็ได้อยู่ แต่ว่าเพิ่นก็โตบ่ใหญ่เนาะ เอาไปเฮ็ดปลาแดกเนาะจ้ะ ถ้าจั่งใดคลิปนี้เอิญก็สิเอาไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิญขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิญมาตลอดเนาะจ้า สวัสดีค่ะ